ก็ขออนุโมทนาในคุณงามความดี ในมื้อวันละวันเว้นนะ เฮาก็ควรเฮ็ดนั่นล่ะ เพราะว่าความจริง ความจริงเป็นสิ่งที่บ่ตายเด้ มนุษย์เฮาทั้งหลายนี่ใช้แต่เรื่องโกหก มายาสาไถหลอกตัวเองไปมื้อๆ เริ่มมาจากอายุน้อยๆ พุ้นนี่ ตั้งแต่อายุ 2 ปี 3 ปีพุ้นนี่ เด็กน้อยมันเป็นหยังคือไห้ ไห้เพื่อที่มีคนมาโอ๋ มาเอาอกเอาใจ นั่นน่ะ เพิ่นว่าความกลัวมันเฮ็ดให้คนเฮ็ด ที่พาสวดเห็นบ่ เขมา เขมะ ที่พึ่งทางใจของเฮา เฮ็ดจั่งใดเฮาจั่งสิเห็น ทุกขัง ทุกขสมุปปาทัง ทุกขัสสะจะอติกกมัง อริยัญจัตถัง ทิฏฐังมัคคัง ทุกขูปสมาคามินัง คือเห็นความทุกข์ เหตุให้เกิดทุกข์ ความก้าวล่วงทุกข์เสียได้ และหนทางมีองค์แปดอันประเสริฐ เป็นเครื่องออกจากทุกข์ ย่างเส้นทางมันถูก สัจจะนี่เป็นของจริง สัจจะเพิ่นแบ่งออกมาเป็นสองอัน สมมุติสัจจะตัวหนึ่ง ปรมัตถสัจจะ สมมุติสัจจะก็คืออันนี้แหละ คืออาตมาเว้าอยู่นี่แหละ ความเว้าความจาหมู่นี่ มันเป็นเรื่องสมมุติเด้ ขี้บอกซื่อๆ เด้ ขี้บอกว่าจั่งซี้มันผิด คือศีลห้านี่แม่น เห็นบ่ว่าไปว่าหั่น เอาหนู เห็นบ่ ศีลห้า ศีลห้าบ่แม่นข้อห้ามเด้ โยมทั้งหลายนี่เข้าใจว่าศีลห้าเป็นข้อห้ามเด้ มันบ่ได้ห้าม เพิ่นบ่ได้ห้าม เพิ่นว่าอย่าไปเฮ็ด เพียงคือบอกว่าเฮ็ด เอาหมู่เจ้าเป็นอยู่ซุมื้อนี่ มันเป็นผลจั่งใดก็ซั่น เฮ็ดก็ให้เฮ็ด อย่าเฮ็ดดู๋ อย่าเฮ็ดบ่อยๆ นั่นนะ นี่ล่ะแปดมื้อ โบราณอาจารย์เพิ่นยังตั้งไว้แปดมื้อ ก็ให้มีวันพระมื้อหนึ่งให้หยุดแหน่ ให้ก็มีกำลังจิตกำลังใจเพื่อที่ไปต่อสู้ข้างหน้าแหน่ แม่นบ่ล่ะ หรือจั่งมัน หรือมันบ่แม่น เพิ่นบอกให้พักจิตพักใจ ให้อาหารทางใจนำแหน่ เฮาล่ะให้แต่อาหารทางกายเว้ย แม่นบ่ กินมื้อละ อย่าว่าแต่สามเถอะเว้ย ผู้ลางคนเนาะ กินหลายมื้ออยู่เด้ กินหลายคาบ อาหารทางกายเฮาเอาแซงเติมแต่งให้มันหลายบักขนาด แต่ปานนั้นมันก็ยังบ่มั่นบ่คงอยู่ แต่ขนาดเสริมเติมแต่งให้มันปานนั้น จักขัด จักถู จักสี สวีวัน แต่ปานนั้นมันก็เอาบ่อยู่อยู่เนาะ บ่ทันโดนก็ปวดหัว บ่ทันโดนก็ไข้ แล้วทางใจเฮาบ่ได้คิดอาหารทางใจ วิตกวิจารปีติสุข มันบ่ให้มาเอกัคคตา บ่เคยให้จักเทื่อ แปดมื้อเพิ่นว่าให้มาพักผ่อนนำแหน่ ให้มันรู้จักละจักเว้นแหน่ รู้จัก คือทุกข์ให้มันได้มีกำหนดว่าทุกข์นี่มันเป็นทุกข์จริงๆ น่ะนะ ทุกข์บ่แม่นว่าเอาทุกข์มาถมนี่ เจ็บหลังปวดแอวนี่จักหน่อยก็เอายามา เอายาแก้ปวดมากิน ถมไว้แล้ว โอ้ย มันบ่พอ ค่ำมาแลงมาก็ โอ้ย เอาเหล้ามาจักโบกแหน่ แม่นบ่หนู แต่ก่อนนี่เป็นแม่นบ่ โอ้ย ใส่กระโบกหนึ่งแล้ว โอ้ย ไฮ่กะหนา นากะกว้าง เอ็นกะจังๆ อยู่ก็ไหลลื่นปานหยัง โอ้ย มันเป็นนี่ ซั่นน่ะ มันเป็นนี่ คันได้เข้าปากแล้วบ่มีแนวยากจักอย่าง นี่ล่ะ ย้อนหยัง ย้อนเฮาบ่เอาความจริงมาสอนใจเฮา ฮู้อยู่เด้ อันคนทั้งหลายก็บ่แม่นว่าบ่ฮู้จักเด้ว่าแปดมื้อนี่ โบราณอาจารย์เพิ่นบอกว่าเดือนหนึ่งนี่มีสี่มื้อเด้ เพิ่นให้เริ่มต้น เริ่มจากบ่ให้เฮ็ดบาปสี่มื้อนี่ เอา ลดลงจักหน่อยแหน่ จากเดือนหนึ่งเฮาไปเฮ็ดตั้งแต่บาปนี่ เอา อยู่เฮือนน่ะบ่ค่อยได้เฮ็ดเด้ เฮ็ดสมาธิ อิหยัง มากราบไหว้อิหยังต่างๆ หมู่นี่ น้อย แม่นเฮ็ดก็มันบ่ค่อยได้ตั้งใจดอก เฮ็ดก็ตามแบบ มันน้อยนักน้อยหนาที่เฮาสิได้เฮ็ด บ่เป็นหยังดอก โตข้อยเป็นพระนี่ว่ามาบวชผ้าก้น ห่มผ้าเหลืองนี่ วัตรปฏิบัติบางมื้อก็ข้ามไป เป็นหยังคือข้าม บางทีก็สุขภาพ บางทีก็ข้อหลายๆ อย่าง ว่าไปธุระนั่นธุระนี่ ห้วย ทั้งตัวเจ้าของนี่ไวปานหยังคือกันเด้ บ่แม่นว่าแต่หมู่เจ้าเด้ หมู่เจ้าคิดจั่งใดพระก็บ่ได้แตกต่างกันดอก เพราะว่าก็คนมาจากคนธรรมดาน่ะ เฮาอยากเป็นพระอริยะเจ้า เฮาก็มาฝึก ฝึกฝนพัฒนา ค่อยเป็นค่อยไป มันถึงเป็นตามบุญญาบารมี ผลมันถึงส่งผลมาหาเฮา เฮาเห็นอยู่ปัจจุบันนี่ผลมันเป็นจั่งใด บ่แม่นว่าบ่ฮู้จักเด้ ฮู้อยู่ แถมเข้าใจพร้อม แต่มันก็สู้ทางตัณหาความทะยานอยากบ่ได้ แม่นบ่ มันก็เป็นจั่งใด ตัวใดมันมาแฮง เวลามันมาแล้ว เฮายอมแพ้มัน มันมาแฮง เฮาก็ยอมแพ้มัน แต่ว่าเฮาต้องเข้าใจว่าตัวใดที่เฮาข้ามได้ คืออาตมาเว้ากับอาวหนูว่าหั่นน่ะ ว่ากินกาแฟมันง่วง เฮาอยากออก ออกจั่งใดก็ออกคือกันกับออกยาสูบ ออกเหล้านั่นน่ะ ค่อยๆ กิน เฮ็ดบาปไป อย่าเฮ็ดหลายๆ ก็ฮู้จักพักได้แม่ โอ้ มื้อนี้วันพระเด้ ว่าซั่น ให้มีแนวเตือนเจ้าของจักอย่างได้แม่เว้ย วันพระแฮ่งหาได้หลาย ว่าสิว่าเด้ หมู่บ่ไปหานะ โอ้ มื้อนี้หาหมานกว่ามื้อปกติ เอ้า วันพระมื้อนั้นน่ะไปนำอีก เขาว่า วันพระแฮ่งหมานกว่าหมู่ เขาว่าเด้ นั่นล่ะ คนเฮาเห็นถูกเป็นผิดไป แม่นบ่ แม่นบ่แม่น อาวหนู ส่วนใหญ่เนี่ยเป็นจั่งซั่นเด้ เอ้ย ภาษาซุมหมู่นี่ ตั๋วมันคราวเดียวซั่นน่ะ สิยากอีหยังซุมหมู่นี่ บ่ได้เว้าหลายความดอกซุมหมู่นี่ ทำสิเอิ้นไปเฮ็ดนั่นเฮ็ดนี่ซื่อๆ นี่ล่ะ คือยังเรื่องเหล้าเรื่องหยังน่ะ เฮาก็ยังเฮ็ดผิดกันอยู่บ่เซาน่ะ เฮ็ดสืบๆ กันมา ตั้งงานขึ้นมา คันบ่มีเหล้าบ่มีหยังสิก็บ่ได้นะ สังคมโลกมันก็เป็นจั่งซี้น่ะนะ สังคมธรรมบาดนี้ เพิ่นบอกว่า เอาเหล้ามาสู่กันกินมันก็เสียสติ เดี๋ยวมันก็ทะเลาะกัน เดี๋ยวมันก็นั่นอันนี้ เพิ่นก็บอกไว้อยู่เนาะ เป็นบ้าพร้อม เฮาก็เห็นโทษมันอยู่เด้ อันเนี้ย ก็นั่นแหละ สังคมมันเป็นเห็นผิดเป็นถูกเนาะ เฮามาเฮ็ด ก็เฮ็ดสืบๆ กันมานี่แหละ บางครั้งเฮ็ดสืบๆ ต่อๆ กันมานี่ เล่าๆ ตามๆ กันมา บางทีมันบ่ได้ถูกทั้งหมดเด้ ก็คือยังเฮาเฮ็ดอยู่ทุกมื้อนี่ เฮาก็เฮ็ดแต่ตามใจเฮา บ่แม่นติ เพิ่นจั่งค่อยให้เฮาลด ให้ฮู้จักลดนำได้แม่เว้ย เดือนหนึ่งก็ให้มีจักสี่มื้อ เริ่มต้นแม่นบ่ล่ะ พอหลังๆ มาแล้วเริ่มบ่เอาแล้วเด้บัดนี้ โอ้ย ภาษาพระเอาบอกไปซื่อๆ ดอก เพิ่นว่าเด้ เสียความพระ เสียไส้ เพิ่นว่าเด้ เอาก็แล้วแต่สิเป็น ว่าซั่นดอก เฮ็ดเอาต้องมั่นใจเด้ เฮ็ดเรื่องพวกนี้ ดีแล้ว เอาก็โมทนาบุญนำ ฝึกหัดพัฒนา ฮู้จัก ให้เฮ็ดบาปน้อยลงนั่นน่ะ ให้มีกำลังใจ กำลังใจเฮานี่ว่า คุณงามความดีที่เฮาเฮ็ดมันบ่ไปไสดอก ห้วย ผู้เพิ่นเฮ็ดไว้แล้ว เพิ่นกินบุญเก่าเนาะ ก็คือเว้าสู่ฟังน่ะ นางวิสาขาด่าปู่นั่นแหละ แม่นแล้ว เจ้านั่งกินแต่บุญเก่าเนาะ เจ้ากินบุญเก่า เจ้าบ่เคยลำบากจักเทื่อ ผู้ลำบากเพิ่น ห้วย ดิ้นรนปากกัดตีนถีบจั่งใดก็หาบ่ได้ ผู้ลำบากก็ลำบากอีหลี เพราะหยัง เพราะเฮาบ่เคยให้ทานจักเทื่อเนาะ ก็ย้อนประมาทจั่งซี้แหล้ว นี่เห็นบ่ ตื่นเช้าตีระฆังมา หูหนวกตาบอดบ่ มันก็บ่ได้หูหนวกตาบอดเด้ แต่มันบ่ได้ยิน แม่นเห็นพระก็ โอ้ย ซวยดอก กูเห็นพระมื้อนี้หากินบ่หมานดอก พุ้นน่ะ มันไปจั่งซั้นเด้ ก็ย้อนหยัง ย้อนเฮาบ่มีความจริงมาสอนใจเฮาได้ คันเฮามีความจริงมาสอนใจเฮาได้ เฮาก็สิได้เข้าใจในการหลักการดำเนินชีวิตของเฮาได้ มันบ่แม่นว่านั่นดอก เฮาบ่แม่นว่าเฮาเก่ง เฮาค่อยๆ เฮ็ดไป ค่อยขัดค่อยถู เป็นเครื่องเอาธรรมะนี่แหละ เป็นหินฝนใจเฮา ก็โมทนาบุญนำ มื้อละเล็กมื้อละน้อย เดี๋ยวมันว่ามันสาย มันยังมีเวียกมีงานเฮ็ด ก็เฮ็ดไป อาตมาบ่ได้เว้าหลายดอก เว้ามื้อละเล็กมื้อละน้อย พอได้มาเฮ็ด ฝึกหัดพัฒนา